কততা জানে টানইন। ও তো আমার লক্ষ্মী বউ। আহা হা হা। বুঝতে অইবো তো খালিক মিয়ার বউ। কুনটা ইন্দি? কিতা? ঠান্ডার মাঝে গরম হজরা কুন্তা বানাইয়া আনিয়া খাওয়াও না আমি। এক কথায় আমারে বইতে দিতায় নায়। তুমি তুমার রাজাইর ভিতরে বইয়া মোবাইল টিপাইতায় কমলর ভিতরে, আর আমার আর আরাম নাই। আচ্ছা রে গো, তো আরাম করবায়। আর বানাও যদি কুনু জিনিস আমি একলা খাইমুনি, সারা ঘর গোষ্ঠীয়ে খাইবায়। অখন কু আখতা ও আর বেশি নাই, ও আমার ফুয়ার বউরে দেখাই দেখাই দিলাইলে, এমনে আস্তে আস্তে হকলতাও শিখিলিবো। আর তুমার সুখও আইও, তুমার আর লাগতো না। আরো কয়দিন বাদে দেখো আমার বউয়ে আনিয়া আমার ইতা সবতা বানাইয়া খাওয়াইবো। অখন তো আমার লগে হেল্প করে। তে হেল্প করবো না? সবতাত হেল্প করে। বউয়ে তো এমনেও হেল্প করবো। যাও, এক জরাটা যেছাতা গরম গরম বানাইয়া আনো। আচ্ছা, যাই। কুন্তা নাই, আটা আছে, আলু আছে, দেখি আটা দি আর আলু দি কুচ্ছু বানাইতাম পারিনি। ইয়ালা, ইতা কিতা? ইতা তুমার পাও তনে ধুল ফালাইছো নি? না, অবশ্য। ও নক্কা। কততা জানে টানইন। ও তো আমার লক্ষ্মী বউ। আহা হা হা। বুঝতে অইবো তো খালিক মিয়ার বউ। বিসমিল্লাহির রহমানির রহিম। স্বাদ অইছে। খুব স্বাদ। আমার একটা দেও। আমি একটা খাইয়া দেই। আমি কিছু না খুলতাম ভুলে গেছি। গবা ক্লিন করা লাগবো। অনেক বেশি মজা অইছে। আম্মা খাও। বিসমিল্লাহির রহমান। মজা অইছে। হাছা, আমি যদি মজা অইছে কই, তে কইবা আমি বানাইছি। না, খুব মজা অইছে। অলা আপনারাও সুন্দর সুন্দর রেসিপি রান্দিয়া হাঞ্জাবালা খাইবা, রেসিপি বানাইয়া। কারণ সন্ধ্যার সময় অনেক কিছু জানে হয় খাইবার।